సరిగ్గా కేంద్ర ఆరోగ్య మంత్రిత్వ శాఖ ఒక ముఖ్యమైన ఆరోగ్య హెచ్చరిక జారీ చేసింది సార్. 2 ఏళ్ల కంటే తక్కువ వయసున్న చిన్నారులకు కాఫ్ సిరప్ ఇవ్వద్దు అని చెప్పేసి. ఇటీవల రాజస్థాన్, మధ్యప్రదేశ్లలో 19 మంది చిన్నారులు ఈ కాఫ్ సిరప్ తాగి చనిపోయిన పరిస్థితి సార్. తెలంగాణ ప్రభుత్వం కూడా అలర్ట్ అయింది. దగ్గు అనేది ఈ సీజన్లో చాలా కామన్ కదా సార్. మరి చిన్నపిల్లల్లో దగ్గు అనేది కూడా మరీ కామన్. సో కాఫ్ సిరప్కు పిల్లలు చనిపోవడం ఏంటి? అంటే కాఫ్ సిరప్‌కు పిల్లలు చనిపోయారంటే రాంగ్ మీనింగ్ వస్తుంది. ఏ కాఫ్ సిరప్ అన్ని కాఫ్ సిరప్‌లు తాగినా పిల్లలు చనిపోతారని మీనింగ్ వస్తుంది. ఇది కోల్డ్ డ్రింక్ అనేటువంటి ఒక బ్రాండ్. సో లెట్ అస్ నాట్ ఎగ్జాగరేట్ ఇట్. దీనివల్ల ఏమవుతుందంటే రేపు కాఫ్ సిరప్ వస్తే పిల్లలు చనిపోతారని భయపడే ప్రమాదం కూడా ఉంటది. సమస్య ఇది ఎందుకు ఇష్యూ అంటే తమిళనాడుకు చెందినటువంటి కంపెనీ ఇది. కోల్డ్ డ్రింక్ అనేటువంటిది ప్రొడక్ట్ బ్రాండ్ నేమ్ అది. అది రాజస్థాన్, మధ్యప్రదేశ్‌లో ఇప్పటికి 19 మంది చనిపోయారు. పాపం చాలామంది పేద పిల్లలు. సో పేదైనా, ధనికైనా పిల్లలు పిల్లలే. ఎందుకు పేద పిల్లలు చెప్పడానికి కూడా రీజన్ ఉంది. ఎందుకంటే ఇది కోల్డ్ డ్రింక్ దీన్ని రికమెండ్ చేసిన, ప్రిస్క్రైబ్ చేసిన డాక్టర్‌ని అరెస్ట్ చేశారు. విచిత్రం ఏంటంటే డాక్టర్ ఏం చేయగలుగుతాడు? సో మార్కెట్‌లో ఒక డ్రగ్గు అవైలబుల్‌గా ఉన్నది. దాన్ని డాక్టర్ ప్రిస్క్రైబ్ చేశాడు. అందుకే ఇండియన్ మెడికల్ అసోసియేషన్ తీవ్రంగా వ్యతిరేకిస్తోంది. మీరు డాక్టర్ని ఎట్లా బలిపశువు చేస్తారు? డాక్టర్కు మీరు మీకు మార్కెట్లో అవైలబుల్గా ఉన్న డ్రగ్ రెఫర్ చేశాడు. సో అందులో ఏమైనా కలుషితమైందా, కల్తీ జరిగిందా అని డాక్టర్కి ఎలా తెలుస్తుంది? డాక్టర్ల బాధ్యత ఒకటి ఉంటుంది. కాస్త రెస్పాన్సిబుల్గా గుర్తింపు ఉన్న బ్రాండ్లను రికమెండ్ చేయాలి. సమస్య ఏంటంటే గుర్తింపు ఇది ఇది కంపారిటివ్లీ మరి కాస్ట్ తక్కువ ఉండవచ్చు కూడా. ఎందుకంటే తెలియదు. మరి డాక్టర్ ఎందుకు రికమెండ్ చేశాడో తెలియదు. డాక్టర్లు డెఫినెట్‌గా కాస్త క్రెడిబుల్ బ్రాండ్స్ రికమెండ్ చేయాలి. డాక్టర్లు ఇప్పుడు ఖచ్చితంగా మెడికల్ రిప్రజెంటేటివ్స్ ఇన్సెంటివ్స్‌కి ఆశపడి రికమెండ్ చేశారని కూడా చెప్పలేం. అంటే కాఫ్ సిరప్ ఎంత కాస్ట్ ఉంటుంది, ఏమంత ఉంటుంది కనుక. బట్ ఏదైనా డాక్టర్ కన్నా ముందు శిక్షించాల్సింది కంపెనీని. కంపెనీ ఒక్కటే కాదు. ఇప్పుడు కాఫ్ సిరప్ మనము ఆఫ్రికాకి ఎగుమతి చేస్తే అక్కడ కూడా పిల్లలు చనిపోయారు. తర్వాత కూడా మన ప్రభుత్వాలు నిధులెందుకు పోతున్నాయి అనేది బాధ. ఇప్పుడు ఇదేం కొత్త కాదు. మీరు గూగుల్‌లో కొట్టండి 2 ఏళ్ల కింద, 3 ఏళ్ల కింద కూడా న్యూస్ వస్తాయి. ఆఫ్రికన్ కంట్రీస్‌లో మన ఇండియన్ కాఫ్ సిరప్ తాగి పిల్లలు చనిపోయారు. మరి అప్పుడైనా మేల్కొనాలి కదా! అప్పుడు విచిత్రంగా కంపెనీలు ఏమని స్టేట్మెంట్ ఇచ్చాయంటే ఇండియాలో ఇది వాడడం లేదు, సర్క్యులేట్ కావడం లేదు అంటే. నేను ఆ రోజుల్లో కూడా మాట్లాడాను. అంటే ఇండియన్ పిల్లలు చనిపోవద్దు, వేరే దేశాల పిల్లలు చనిపోవాలా? అయితే అన్ఫార్చునేట్లీ ఆఫ్రికా పిల్లలు చనిపోయారు కనుక మన ప్రభుత్వాలు పట్టించుకోలేదు. నిజంగా అప్పుడే పట్టించుకొని ఉంటే మీరు కాఫ్ సిరప్ వల్ల అక్కడ తీవ్ర వ్యతిరేకత కూడా వచ్చినాక విత్‌డ్రా చేశారు. సో ఇండియన్ ఫార్మాస్యూటికల్ ఇండస్ట్రీకి ఒక తలవంపు ఇది. ఎందుకంటే ఇండియా ఇస్ ఎ వెరీ బిగ్ ఫార్మా ఎక్స్‌పోర్టర్ మనం. సో ఒక్కసారి మన ఫార్మా ఎక్స్‌పోర్ట్ పై నమ్మకం పోతే చాలా ప్రమాదకరం. అయినా ప్రభుత్వాలు పట్టించుకోలేదు. ఇప్పుడు మన పిల్లలు చనిపోయే దశకు వచ్చారు. ఎందుకు జరిగింది ఇది? దీని నుంచి లెసన్ ఏంటి? ఇది ఇప్పుడు తెలిసింది గనక ఇన్సిడెంట్. ఇంకా చాలా మన అన్ఫార్చునేట్ ఏంటంటే మన దేశంలో జర్నలిజం కానీ, ప్రభుత్వాలకు కానీ, రాజకీయ వ్యవస్థ కానీ న్యాయంగా అయితే ఒక ప్రాసెస్‌లో బయటికి రావాలి. ప్రొడక్ట్ అంటే ఒక ఈవెంట్ జరిగినాక రియాక్ట్ అవుతారు. ఇప్పుడు 19 మంది పిల్లలు చనిపోయాక వార్తలు వస్తున్నాయి కానీ ఏ మీడియా అయినా ఇన్వెస్టిగేట్ చేసి ఇంగో ఈ డ్రగ్స్‌లో కల్తీ ఉంది అని రిపోర్ట్‌లు వచ్చాయా? ఇకెక్కడ? ప్రాసెస్‌ఫుల్ రిపోర్టింగ్ లేదు. ఓన్లీ ఈవెంట్ రిపోర్టింగ్ ఉంటుంది. ఈవెంట్ ఎవరైనా రిపోర్ట్ చేస్తారు. ఏముంది 19 మంది పిల్లలు చనిపోయినాక మీడియాలో చర్చనీయాంశమైతే ఏముంది? అమర్త్య సేన్ వాస్తవంగా మీడియా గురించి, రాజకీయ పార్టీల వ్యవస్థ గురించి మాట్లాడతాడు. ఫ్రీ మీడియా అండ్ మల్టీ పార్టీ పొలిటికల్ సిస్టమ్ ప్రొవైడ్ ఎ వార్నింగ్ సిగ్నల్స్ ఆఫ్ ఎన్ ఇంపెండింగ్ క్రైసిస్ అని. అంటే రాబోయే సంక్షోభానికి ప్రమాద గంటికలు మోగిస్తుంది అంటాడు. కానీ ఎక్కడ మోగించింది? ఇవాళ ప్రమాదం జరిగినాక మనం మాట్లాడుకుంటున్నాం. జరగకముందు ఎందుకు చేయలేదు? మరి ఎక్కడ జరిగింది? గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్, గుడ్ ల్యాబొరేటరీ ప్రాక్టీసెస్ అని ఫార్మా ఇండస్ట్రీలో కీలకమైన పదాలు ఇవి. జిఎంపి అంటారు. గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్, గుడ్ ల్యాబొరేటరీ ప్రాక్టీసెస్. ఇవి ఏంటి అంటే ఒక ప్రాసెస్ ఉంటుంది. ఇప్పుడు ఈ మెడిసిన్ ఇప్పుడు ఉదాహరణకి ఇక్కడ మీకు దీంట్లో జరిగిన ఈ రాజస్థాన్ మీద జరిగింది ఏంటంటే అది
ప్రొపలిన్ గ్లైకోల్ అనే మెడిసిన్. ఈ ప్రాపలిన్ గ్లైకోల్ను ఫార్మాసిటికల్ గ్రేడ్ను ప్రొక్యూర్ చేయాలి. కానీ ఆ దుర్మార్గుడు ఆ కంపెనీ ఏం చేశాడంటే ఇండస్ట్రియల్ గ్రేడ్ను ప్రొక్యూర్ చేశాడు. అంటే ఒకే కెమికలే కావచ్చు, ఒకే ఒకే పదార్థమే కావచ్చు, ఇండస్ట్రీకి వాడినప్పుడు ఒక రకమైన క్వాలిటీ ఉంటుంది, మీకు ఔషధం కొరకు వాడినప్పుడు ఒక రకమైన క్వాలిటీ ఉంటుంది. ఇప్పుడు మన ఇంట్లో వాటరే ఉంటుంది, మన స్నానానికి వాడే వాటరు, మీకు తినటానికి వంటకు వాడే వాటర్ తేడా ఉంటుంది కదా. స్నానానికి కాస్త హార్డ్ వాటర్నా వాడుతాం మనం, మీకు వంటకు వాడేటప్పుడు అందులో తాగేటప్పుడు మరింత జాగ్రత్త పడతాం. సో ఇది అలాగే వాటర్ను ఫార్మా ప్రొడక్షన్లో వాడితే చాలా ప్యూర్ వాటర్ వాడతారు, డిస్టిల్ వాటర్ వాడతారు. నీకు వాటరు ఏది పడుతుంది వాడరు కదా. సో అందువల్ల మీకు జరిగింది ఏంటంటే ఈ ప్రొపలిన్ గ్లైకోల్ అనే దాన్ని ఫార్మాసిటికల్ గ్రేడ్ వాడకుండా, అంటే ఔషధ తయారీలో వాడాల్సినటువంటి ప్యూరిటీది వాడకుండా ఇండస్ట్రియల్ గ్రేడ్ పరిశ్రమల్లో వాడేటువంటి క్వాలిటీ వాడాడు. దీనివల్ల జరిగింది. దానివల్ల ఏమైందంటే పొల్యూటెంట్స్ కలిశాయి. దాంట్లో డై ఇథిలిన్ గ్లైకాల్ అని, అలాగే ఇథిలిన్ గ్లైకాల్ అని 2 కెమికల్స్ పొల్యూటెంట్ కలిశాయి. ప్రొపలిన్ గ్లైకాల్లో ఈ డై ఇథిలిన్ గ్లైకాల్ వల్ల డోసేజ్ ఎక్కువ ఉంది, 500% ఉంది పర్మిసిబుల్ లిమిట్. అంటే ఔషధ తయారీలో వాడాల్సిన స్థాయి కన్నా 500% ఎక్కువ ఉంది. ఇదేంటంటే ఈ డైఇథిలిన్ గ్లైకోల్ అండ్ ఈ ఇథిలిన్ గ్లైకోల్ ఏంటంటే ఇవి నెఫ్రోటాక్సిక్ సబ్స్టాన్సెస్ అంటారు. అంటే ఇవి కిడ్నీల పైన విషతుల్యమైన ప్రభావాన్ని చూపుతుంది. అంటే కిడ్నీలే కాదు, మీకు లివర్ను దెబ్బతీస్తుంది, నర్వస్ సిస్టమ్ని కూడా దెబ్బతీస్తుంది. ఇప్పుడు ఆ పిల్లల పాపం జరిగింది ఏంటంటే, ఒక మధ్యప్రదేశ్ చెందిన ఒక ఆటో డ్రైవర్ చెప్తున్నాడు, ఒక ఆటో నడుపుకున్నాడు, ఒక దగ్గు వస్తే దగ్గు కొరకు డాక్టర్ దగ్గరికి వెళితే ఇది ప్రిస్క్రైబ్ చేస్తే వాడడం వల్ల లివర్ దెబ్బతిని, కిడ్నీ దెబ్బతిని, నర్వస్ సిస్టమ్ దెబ్బతిని 3.5 లక్షలు ఖర్చు పెట్టి ఆటో కూడా అమ్ముకొని చేస్తే ఆఖరికి బిడ్డ బతకలే. సో చూడండి, సింపుల్ కాఫ్ తగ్గించుకోవటానికి వెళితే వాస్తవంగా ఈవెన్ సిరప్ వాడకుండా ఇంత ఓమ, కరక్కాయ, వీటిని కనుక మీకు తమలపాకు మన ఇంట్లో చేస్తారే, వీటన్నిటితో చేసినా కూడా కాస్త రిలీఫ్ ఉండేదేమో. కానీ బిడ్డ పాపం బాగా ఇబ్బంది పడుతున్నారని డాక్టర్ దగ్గర పట్టకపోతే ఆ కఫ్ సిరప్ వాడితే జరిగింది ఏంటి, కిడ్నీ దెబ్బతిన్నది, లివర్ దెబ్బతిన్నది. కిడ్నీ ఎప్పుడైతే దెబ్బతిందో అప్పుడు పరీక్షలు మొదలుపెట్టారు. మొదలు పెడితే ఇంకో ఈ నెఫ్రోటాక్సిక్ అంటే కిడ్నీల పైన విషతుల్య ప్రభావం చూపేటువంటి ఇథిలిన్ గ్లైకోల్ కనుగొనబడింది. అంటే ఇది ఎట్లా స్టార్ట్ అయింది, ఎక్కడ స్టార్ట్ అయింది అంటే రా మెటీరియల్ ప్రొక్యూర్మెంట్లోనే సమస్య అయింది. రా మెటీరియల్ ప్రొక్యూర్మెంటే కాకుండా ఒక ఔషధం తయారయ్యేటప్పుడు గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్ ఉండాలి. సో వాడు వాటర్ కూడా రొటీన్గా బయట దొరికే నీళ్ళే వాడిండట, అంత దుర్మార్గమా. సో ఈవెన్ మీకు బయట నుంచి ఎయిర్ రాకూడదు, ఇష్టం వచ్చినట్టు ఎయిర్ వచ్చేటట్టు పెట్టు అన్నమాట. ఒక రకంగా మన గ్యాస్ స్టవ్ల మీద మ్యానుఫ్యాక్చర్ చేసేటట్టు చేశాడు. దానివల్ల ఎందుకు చేస్తాడు ఇది అంటే గ్రీడీ. ఒకటి ప్రైస్ రేట్ మార్కెట్లో పోటీ ఇతర కఫ్ సిరప్ల కన్నా తక్కువ రేట్ ఉండాలని, రెండవది ఎక్కువ లాభాలు సంపాదించాలని. ఈ ప్రాసెస్లో బిడ్డల ప్రాణాలను తీసింది కంపెనీ. సో ఇది ఒక్కటే కాదు, ఇండియాలో ఇది ఒక పెద్ద ఛాలెంజ్. ఫార్మా ఇండస్ట్రీలో డ్రగ్ క్వాలిటీ అనేది ఒక పెద్ద సమస్య. సో డ్రగ్ క్వాలిటీ బాగా లేకపోతే నీకు సమస్య పరిష్కారం కాకపోవడం కాకుండా కొత్త రకాల సమస్యలు దారితీస్తుంది. ఎందుకంటే ఎనీ డ్రగ్ ఇస్ ఎ కెమికల్, అది బాడీలో ఆ ఇంటెండెడ్ పాజిటివ్ ఎఫెక్టే కాదు, నెగిటివ్ ఎఫెక్ట్స్ కూడా ఉంటాయి కదా. సో అన్ఫార్చునేట్లీ ఆ గుడ్ మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్ పాటించకపోవడం వల్ల, గుడ్ ల్యాబొరేటరీ ప్రాక్టీసెస్ పాటించకపోవడం వల్ల జరిగింది. ఇదేదో ఒక్క కంపెనీ ఒక్క కఫ్సిర సమస్య కాదు. ఇది మన ఇండియాలో ఫార్మా ఇండస్ట్రీలో దెబ్బతింటున్న రెగ్యులేషన్కి ఇది ఒక ఉదాహరణ. ఫార్మా ఇండస్ట్రీలో పెరుగుతున్న ఆ కరప్షన్కి ఒక ఇండికేషన్. అన్ఫార్చునేట్లీ ఈ ఇన్సిడెంట్ జరిగినాక రియాక్ట్ అవుతాం. మీకు 2-3 ఇయర్స్ క్రితం ఆఫ్రికాలో బిడ్డలు చనిపోయినప్పుడే కనుక రియాక్ట్ అయ్యి ఉంటే ఇవాళ ఈ 19 మంది బిడ్డలు చనిపోయేవారు కాదు. క్రిమినల్ నెగ్లిజెన్స్ ఆన్ ద పార్ట్ ఆఫ్ ద గవర్నమెంట్స్. సో ఎక్కడికక్కడికి అవినీతిలో కూరుకుపోయి ఉంటారు. సో టెస్ట్ చేసేవాడు ఉండడు.
సో నిరంతరం టెస్ట్ జరుగుతుండాలి. ర్యాండమ్‌గా మీకు కొన్ని బ్యాచలర్స్ ఆఫ్ మెడిసిన్స్ తీసుకొని పరీక్షలు జరుపుతూనే ఉండాలి. రా మెటీరియల్ ప్రొక్యూర్‌మెంట్ నుంచి మొదలుకొని మ్యానుఫ్యాక్చరింగ్ ప్రాక్టీసెస్ ఎట్లా ఫాలో అవుతున్నారు, ఎంతటి హైయెస్ట్ ప్యూరిటీతో ఫాలో అవుతున్నారనేది నిరంతరం జరపాలి. అన్‌ఫార్చునేట్‌లీ అది జరపకపోవడం వల్ల ఈ ఈ రకమైన పరిణామాలొస్తాయి. ఇప్పుడు ఆత్మనిర్భరత ఇదేదో యూనియన్ కార్బైడ్ ఏమో ఫారిన్ కంపెనీ మల్టీనేషనల్ మనం తిట్టాం. ఇది ఆత్మనిర్భరత మన దేశంలో మేక్ ఇన్ ఇండియాలో భాగంగా మనం డెవలప్ చేసుకున్నాం. కానీ ఈ రకమైన దౌర్భాగ్యం చూసాం. అందువల్ల ఇట్స్ ఎ వెరీ సీరియస్ ఇష్యూ. ఇండియన్ డ్రగ్ ఇండస్ట్రీ రెగ్యులేషన్ ప్రాధాన్యతని తెలియజేస్తోంది.